హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆల్ ఇన్ వన్ టీవీ అండి. ఈరోజు మనం డిష్ వాష్ లిక్విడ్ అంటే గిన్నెలు తోముకునే లిక్విడ్ తయారీ విధానం నేర్చుకుందామండి. ఇప్పుడు జనరల్గా మనము డిష్ వాష్ లిక్విడ్ బయట కొనుక్కోవాలి అంటే అది చిన్న బాటిల్ కూడా 40 రూపీస్ 50 రూపీస్ అలా అమ్ముతున్నారు. అంటే ఒక లీటరు 120 130 అలా అమ్ముతున్నారు. అయితే అదే డిష్ వాష్ లిక్విడ్ మనం ఇంట్లోనే తయారు చేసుకుంటే ఒక లీటర్ 20 రూపీస్ లేదా అంతకన్నా కొంచెం ఒక రూపాయి 2 రూపాయలు తక్కువకే మనము తయారు చేసేసుకోవచ్చు. ఇదే లిక్విడ్ మనం ఒక 100 రూపీస్ ఖర్చు పెట్టామంటే ఈ లిక్విడ్ని మనము 5 నెలలు లేక 6 నెలలు సరిపడా ఈ లిక్విడ్ తయారైపోతుంది. అంటే మనకు సరిపోతుంది, మనం తయారు చేసుకునే లిక్విడ్ 5 to 6 months వరకు సరిపోతుంది అనమాట. ఆ లిక్విడ్ తయారీని మనం ఈరోజు నేర్చుకుందామండి. ఈ లిక్విడ్ మీకు బిజినెస్కి ఉపయోగపడచ్చు, బిజినెస్ చేసుకోవాలనుకునే వాళ్ళకి, లేదు అంటే ఇంట్లో మనము యూస్ చేసుకోవడానికి కూడా వాడుకోవచ్చు. అంటే ఇంట్లో యూస్ చేసుకోవడం అంటే మనం పొదుపు కింద ఇది ఉంటుంది కదా. పొదుపు అంటే ఇప్పుడు మనం 100 రూపాయలు ఖర్చు పెట్టి కొనుక్కునేదాన్ని మనం 20-30 రూపాయలు 40 రూపాయలు తయారు చేసేసుకొని కాస్త కాస్త వాడుకుంటూ చాలా జాగ్రత్తగా కూడా వాడుకుంటాం మన ఇళ్లలో తయారు చేసుకునేవంటే. ఇలా తయారు చేసుకోవడం వల్ల 2 విధాల ఉపయోగం ఉందనేది నా అభిప్రాయము. ఇప్పుడు దీనిలో ఏమేమి వాడతాము, ఎలా తయారు చేసుకుంటాము తెలుసుకుందామండి. 1 సెకండ్. ఇందులో ఉపయోగించే ఇంగ్రీడియంట్స్ ఏంటంటే కాస్టిక్ సోడా 100 గ్రాములు. కాస్టిక్ సోడా అంటే సోడియం హైడ్రాక్సైడ్ అని కూడా అంటారండి. కాస్టిక్ సోడా ఇది 100 గ్రాములు. స్లర్రీ ఇది 500 గ్రాములు. టీఎస్పి అంటే ట్రైసోడియం ఫాస్ఫేట్ ఇది 100 గ్రాములు. దానిలో కలర్ అంటే ఏం లేదండి, ఫుడ్ కలర్ వాడుకుందాము, జస్ట్ ఒక చిటికెడు. ఫ్రెష్ లెమన్ సెంట్. ఈ ఫ్రెష్ లెమన్ సెంట్ ఎక్కడ అంటే ఆ కెమికల్స్ అమ్మే షాపుల్లోనే అమ్ముతారండి. ఇది హైదరాబాద్లో ఉన్న వాళ్ళకైతే రామ్కోటిలో అమ్ముతారు. రామ్కోటిలో కెమికల్ బజార్ షాప్స్ చాలా ఉంటాయి. అక్కడికి వెళ్ళేసి డిష్ వాష్ లిక్విడ్కి సరిపడే సామాన్ ఇమ్మంటే ఇచ్చేస్తారు. కానీ వాళ్ళు ఏంటంటే ఇది కాస్టిక్ సోడా, స్లర్రీ, టీఎస్పి 3 ఇస్తారండి. మనం కలర్ ఏంటంటే మనము ఫుడ్ కలర్ కొని పెట్టుకోవాలి. ఫ్రెష్ లెమన్ సెంట్ అంటే వాళ్ళు ఇస్తారు, చిన్న బాటిల్స్ ఉంటాయి, 30-40 రూపీస్లో ఇస్తారు. ఒక్కసారి ఆ బాటిల్ తెచ్చుకున్నామంటే ఆ సెంట్ బాటిల్, దాన్ని మీరు ఈజీగా 4-5 టైమ్స్కి ఉపయోగించుకోవచ్చు. అంటే దాదాపు ఒక 20-30 లీటర్లకి ఇది సెంట్ సరిపోతుంది అనమాట. ఇప్పుడు కాస్టిక్ సోడా అండి, ఇది చూడండి, పలుకులుగా ఉంటుంది. ఇది కాస్టిక్ సోడా. ఇది స్లర్రీ, ఇది లిక్విడ్ అనమాట. ఇది లిక్విడ్ నల్లగా ఉంటుంది. ఇది 1/2 లీటరు. ఇది ఏంటంటే టీఎస్పి ట్రైసోడియం ఫాస్ఫేట్. ఇదేమన్నా ఫ్రెష్ లెమన్ సెంట్ అండి. తర్వాత ఇది ఫుడ్ కలర్. కొంచెం వెనక్కి ఉండాలి. ఇది కాస్టిక్ సోడా అండి. ఇది 4.5 లీటర్లు నీళ్ళు తీసుకున్నాను. అంటే 5 లీటర్ల నీళ్ళు కూడా తీసుకోవచ్చు, బట్ ఏంటంటే కొంచెం చిక్కగా ఉంటుందని చెప్పేసి నేను 4.5 లీటర్లు తీసుకున్నాను. ఇది తయారయ్యేసరికి 5 లీటర్లు అవుతుంది అనమాట. ఇది కాస్టిక్ సోడా. కొంచెం తలని ముందుకు పెట్టకుండా, నీళ్ళ మీద ఉంగి అలాగ కలపకుండా కొంచెం తలని వెనక్కి పెట్టుకుని దీన్ని కలపాలండి. ఎందుకంటే ఇది ఫ్యూమ్స్ వస్తాయి. ఇది ఓపెన్ ప్లేస్లో కలుపుకుంటే ఇంకా మంచిది. ఇది నీళ్ళల్లో పూర్తిగా కరిగేంత వరకు కరిగించేసేయాలండి. ఇలా తిప్పేసేయాలి, కరిగిపోతుంది అది. ఈ లిక్విడ్ మీకు ఎంత ఆయిల్ ఉన్న బాటిల్స్ అయినా కానీ, ఆయిల్ ఉన్న గిన్నెలు, డిషెస్ అవి ఇవి ఉంటాయి కదండి, అవి తోమడానికి చాలా బాగుంటుంది. ఇదే లిక్విడ్తో వంట తుడుచుకోవచ్చు, ఇల్లు తుడుచుకునేటప్పుడు నీళ్లు బకెట్లో వేసుకొని ఇల్లు తుడుచుకోవచ్చు. అసలు అన్ని విధాల, అంటే ఆల్ పర్పస్. ఇప్పుడు మనము కొన్ని జిడ్డు క్లాత్స్ ఉంటాయి, వంట రూముల్లో ఉపయోగించే క్లాత్స్ ఉంటాయి కదండి, ఆ క్లాత్స్ను కూడా ఇందులో నానబెట్టేస్తే మంచిగా చాలా నీట్గా అయిపోతాయి అవి. అదే మన సర్ఫ్లో కానీ సబ్బుతో కానీ అంతగా క్లీన్ అవ్వవు ఆ క్లాత్లు. అదే మసిబట్ట, అది మనము దీనిలో నానబెట్టేసుకొని ఉతుకున్నామంటే ఎంత బాగా వస్తాయంటే చాలా బాగా వస్తాయండి. డిష్లు చాలా, అంటే స్టీల్ గిన్నెలే కానీ ఏ గిన్నెలైనా, అల్యూమినియం కానీ ఏదైనా సరే, ఆయిల్ ఎక్కువగా ఉన్న ఏమంటారు కళాయి ఉంటాయి కదా, అవి కానీ చాలా బాగా పోతాయండి మురికి. అంటే క్లీన్గా కనపడతాయి, చాలా బాగా కనపడతాయి అన్నమాట. ఇప్పుడు ఇది కరిగిపోయింది అనమాట. ఇది కరిగిపోయిన తర్వాత మనం దీనిలో స్లర్రీ వేద్దామండి. స్లర్రీ ఇది కూడా బాగా, అంటే ఇది మొత్తం ఇలా వేసుకుంటూ ఇలా తిప్పుతూ ఉండాలి. మొత్తం నీళ్ళలో కలిసిపోయేంత వరకు దీన్ని తిప్పుతూనే ఉండాలి మొత్తం.
ఇది నేను ఒక్కదానే కాదండి, మా ఫ్యామిలీ మొత్తం కాదండి, ఇప్పుడు మా అమ్మ వాళ్ళ ఇంటి తరపు వాళ్ళు అంత ఫ్రెండ్స్, నాకు తెలిసిన వాళ్ళు, చుట్టాలు అందరికీ నేను దీని గురించి చెప్తానన్నమాట. ఎందుకంటే ఇప్పుడు పని మనుషులు కూడా ఒక్క సబ్బు తీసుకున్నారంటే 2-3 రోజులు అవగొట్టేసి పక్క పడేస్తున్నారు. ఇంకో విషయం ఏంటంటే మన దీనిలో అంటే చేతితో తోమడము, సబ్బుకి చేయిని రాసుకొని తోమడం ఇదంతా చాలా కష్టము, కొద్దిగా చిరాకుగా అనిపిస్తుంది, టైం టేకింగ్ అదంతా. అదే ఈ లిక్విడ్ వాటర్లో కొద్దిగా వేసేసి కానీ, లేదంటే డైరెక్ట్గా స్క్రబ్బర్ దీని మీద పెట్టేసి ఇలా తీసుకొని కానీ తోమేసుకోవచ్చు, చాలా ఫాస్ట్గా అయిపోతుంది. తర్వాత ఇది నీళ్ళలో కొంచెం వేసేసుకుంటే డైల్యూట్ చేస్తే ఏమవుతుందంటే దీని పవర్ ఏమి ఉండదు, మన చేతికి కూడా ఏమంత పెద్దగా ఏం తాకదు, ఏం అనిపించదు, చేతులు మంటని అదని ఇదని ఏం అనిపించదు అనమాట. సో మనము డైరెక్ట్గా అంటే వాటర్లో కొద్దిగా వేసేసుకొని గిన్నెలతో వేసుకోవచ్చు. ఇది కూడా కరిగే వరకు కలపాలండి. ఎంత ఈజీ చూడండి, వితిన్ 5 minutes అన్నీ రెడీగా పెట్టుకున్నామంటే 5 minutesలో రెడీ అయిపోతుంది ఇది. అంటే జిడ్డు, గిన్నెలకున్న జిడ్డు కానీ, చాలా బట్టలకున్న జిడ్డు కానీ చాలా తొందరగా పోతుందండి దీనివల్ల. అంటే వాషింగ్ మిషన్లో వేసుకోవడానికి మాత్రం ఇది పనికిరాదు, ఎందుకంటే ఒక్కోసారి బట్టలు వెలిసిపోయే అవకాశం ఉంటుంది. కానీ గిన్నెలు తోముకోవడానికి నెంబర్ 1, మసి బట్టలు ఉతకడానికి, తర్వాత బాగా ఇట్లా ఏదైనా ఎక్కడైనా ఎక్కువ మురికి పట్టినట్టు అనిపించినా కూడా కొంచెం లిక్విడ్ దాని దగ్గర వేసేసి రుద్దేసి వంట పైన అట్లా చేయడానికి బాగుంటుంది. స్టవ్ కడుక్కోవడానికి బాగుంటుంది. స్టవ్ మీద జిడ్డు చాలా ఉంటుంది కదండి, ఆ స్టవ్ మీద కొంచెం దీంతో స్క్రబ్బర్తో రాసేసి ఇట్లా ఒక 2 minutes లోపే అనేస్తే కొంచెం రుద్దినట్టు కడిగేస్తే చక్కగా పోతుంది. ఇది నాకు ఎంతో ఇష్టమైన లిక్విడ్ అండి, మా వాళ్ళందరూ ఇదే యూజ్ చేస్తారు, ఒక్కొక్కరు 20 లీటర్లు కలిపించేసుకుంటారు. నేను వెళ్ళానంటే చాలా మా అమ్మ వాళ్ళ ఇంటికి ఇవి చాలా ప్రిపేర్ చేయించి పెట్టుకుంటారు, మళ్ళీ నేను వాళ్ళ సమయానికి దొరకను అనేసి. ఇది కరిగినట్టుందండి, కరిగిపోయింది. ఇంకా కొంచెం చిన్నగా కనపడుతుంది నల్లగా, అంటే పూర్తిగా కలిసిపోవాలన్నమాట. అది ఇప్పుడు కలిసిపోతేనే బాగుంటుంది. అసలు బిజినెస్ చేయాలనుకునే వాళ్ళకు కూడా ఇది చాలా బాగా ఉపయోగపడుతుంది, ఎందుకంటే మంచి లాభాలు తెచ్చిపడుతుంది. ఇప్పుడున్న రేట్లు చూస్తుంటే బాబోయ్ చాలా రేట్లు ఉన్నాయండి ఇవి. అది కరిగిపోయిందండి. ఇప్పుడు టీఎస్పీ వేస్తున్నాను, టీఎస్పీ ట్రై సోడియం ఫాస్ఫేట్. దీన్ని కూడా పూర్తిగా కరిగే వరకు కలపాలి. అంటే నేను ఇది ఆల్ ఇన్ వన్ టీవీ ఛానల్ ఎప్పుడో పెట్టానండి, యూట్యూబ్ 2016లోనే స్టార్ట్ చేశాను. బట్ ఏంటంటే నేను ఎక్కువగా అందులో ఊరికే పిల్లలు ఇవి పెట్టేశాను అనమాట. అయితే చెయ్యాలి, ఏదో ఒకటి చేయాలి యూట్యూబ్లో అనేసి అనుకునేదాన్ని, కానీ అంతగా ఇంప్లిమెంట్ చేయలేకపోయాను నేను. అయితే రీసెంట్గా నాకు ఈ ప్రోడక్ట్స్ అన్నీ తెలుసు కాబట్టి మా ఫ్రెండ్స్ అడగడం స్టార్ట్ చేశారు, యూట్యూబ్లో పెట్టచ్చు కదా, నువ్వు బిజినెస్ ఏం చేయట్లేదు కదా, యూట్యూబ్లో పెట్టచ్చు కదా అని చాలామంది ఫ్రెండ్స్ అడిగారండి. ఈ మధ్య కొంతమందికి నేర్పించాను కూడాను. ఇది షాంపూ ప్రిపరేషన్ ఒకటి, ఇది ఒకటి, చాలా అంటే ఫినాయిల్ ఇవన్నీ నేర్పించాను. అయితే అందరూ యూట్యూబ్లో పెడితే బాగుంటుంది, ఎందుకు మనం ఏం బిజినెస్ చేస్తున్నామా ఏమో లేదు కదా అనేసి ఇంకా యూట్యూబ్లో అప్లోడ్ చేస్తున్నానండి. నేను హెర్బల్ షాంపూ ప్రిపరేషన్ కూడా యూట్యూబ్లో పెడుతున్నాను. ప్లస్ నెక్స్ట్ ఇంకోటి ఏంటంటే అసలు కెమికల్స్ అనేవి కలపకుండా కూడా షాంపూ తయారీ నేను యూట్యూబ్లో పెడుతున్నాను. కరిగిపోయిందండి, ఇది పూర్తిగా కరిగిపోయింది. ఇప్పుడు దీనిలో మనము ఫ్రెష్ లెమన్, ఇది ఫ్రెష్ లెమన్ అండి, ఇది వేరే బాటిల్లో పోసి ఇచ్చాను. ఇది 5 లీటర్స్ కదా, జస్ట్ కొంచెం చాలు, అది ఎక్కువ పోసేసాను నేను. ఇంకా ఎంత మంచి వాసన వస్తుందో, అంటే నిమ్మకాయలు పిండినట్టే వాసన వస్తుందండి ఫ్రెష్ లెమన్ అంటే, అదే బాగుంటుంది మనకి. ఇవి అమ్మే చోట అది అడిగితే ఇస్తారండి, చిన్న బాటిల్స్ దొరుకుతాయి, దొరకపోయినా కూడా చిన్న బాటిల్స్లో పోసిస్తారు వాళ్ళు. చాలా మంచి వాసన వస్తుందండి, చాలా చిక్కగా అయిపోయింది, చాలా మంచి వాసన వస్తుంది. ఇప్పుడు మనం
ఫుడ్ కలర్ కలుపుకుందామండి. ఫుడ్ కలర్ ఈ గ్లాసులో కొంచెం కలర్ వేస్తున్నానండి, ఎందుకంటే కలర్ డైరెక్ట్గా మనం వేసామంటే సరిగ్గా కలవకపోవచ్చు. అందుకోసం చెప్పేసి ఈ గ్లాసులో కొద్దిగా వేసేసి దీనిలో కొంచెం కలిపేసి, ఎక్కువ పడిపోయింది, బాగా ఎల్లో వచ్చే అవకాశం ఉంది. ఎక్కువ పడితే కొంచెం పక్కకు తీసేస్తున్నాను, ఇందులో వేసేస్తున్నాను. అంటే కలర్ మన ఇష్టం వచ్చిన కలర్ కలుపుకోవచ్చు అండి. ఫుడ్ కలర్స్ ఇంట్లో ఉంటాయి కదా, ఫుడ్ కలర్స్ కలిపేసుకోవచ్చు, ఏం కాదు. అది కాకుండా మనం గ్రీన్ కలర్ అని, పింక్ అని ఇష్టం, మన ఇష్టం. కాకపోతే కొన్నిసార్లు ఈ డ్రింకుల్లా కనబడతాయి కదా, అందుకోసం అని చెప్పేసి ఎల్లో కలుపుకుంటే బెస్ట్. ఫ్రెష్ లెమన్ వేస్తున్నాం కాబట్టి ఎల్లో కలుపుకుంటే బెస్ట్ అని నా ఉద్దేశము. తయారైపోయిందండి, యూజ్ చేసుకోవడానికి రెడీ అయిపోయింది. చూడండి ఎంత బాగుందో. అసలు గిన్నెలు వస్తాయండి, చాలా బాగా వస్తాయి అసలు తోముకుంటే. ఒకటి చిన్నది తోమి చూపిస్తాను మీకు, ఓకేనా. ఇందులో కొంచెం నీళ్ళు పట్టుకుంటున్నానండి, ఎప్పుడు ఇది యూజ్ చేస్తాం మేము ఇంట్లో అంట్లు తోమడానికి. దీనిలో కొంచెం డ్రాప్స్ వేస్తున్నాను. కొంచెం ఎక్కువే పడింది. ఎక్కువ పడిందంటే మనం యూజ్ చేసుకునేది మామూలుగా తక్కువ తీసుకోవచ్చు. ఇది చూడండి ఎలా ఉందో, ఈ గిన్నె చూడండి. ఇది పాలు కాగబెట్టి ఇట్లా పొంగి ఇలా పెరుగయ్యి తిని సింక్లో పడేసిన గిన్నె ఇది. చాలా నీట్గా అయిపోతుంది. ఇంకా లిక్విడ్ ఎక్కువ పడిందండి, చేయాలి అంత కూడా అవసరం ఉండదు జనరల్ చెప్పాలంటే. మా పనమ్మకి అయితే ఈ లిక్విడ్ అంటే ఎంతో ఇష్టం అండి, ఎందుకంటే ఈజీగా తొందరగా తోమేయచ్చు కదా దాంట్లో, అందుకోసం అన్నమాట. చూడండి ఓకేనండి. లిక్విడ్ మీకు ఎంతగానో ఉపయోగపడుతుందని చెప్తున్నానండి. వీలుంటే తయారు చేసుకొని యూస్ చేయండి. థ్యాంక్ యూ అండి. కొత్తగా అంటే నేను వీడియోస్ అప్లోడ్ చేస్తున్నాను, మీరు చూసి మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మీకు నచ్చితే నచ్చిందని, నచ్చకపోతే నచ్చలేదని కామెంట్ చేయండి. నా ఛానల్ని ఆల్ ఇన్ వన్ టీవీని సబ్స్క్రైబ్ చేసుకోండి. నేను అప్లోడ్ చేసే ప్రతి వీడియో మీకు అందుతుంది. ఈ రోజు నుంచి నేను అంటే నిన్నటి నుండే నేను అప్లోడ్ చేయడం స్టార్ట్ చేశాను. అంటే షాంపూతో, హెర్బల్ షాంపూతో స్టార్ట్ చేశాను. ఇది రెండో వీడియో అండి. ఇలాగే ప్రతిరోజు మీకు యూస్ఫుల్ వీడియోస్ అప్లోడ్ చేస్తాను. థ్యాంక్ యూ.